거품아, 거품아, 최고로 인기 많은 물고기를 보여다오. 아기 상어, 뚜루루 뚜루, 아기 상어. 아기 상어? 아직도? 핑크롱. 볼링, 미끈매끈시티로 이사를 갈 거야. 우리 이사 가야? 이제 윌리엄이랑 이웃이 아닌 거예요? 새로운 모험이라고 생각해보렴. 좋아, 미끈매끈시티에 적응해보는 거야. 절대로 빠져나갈 수 없는 함정을 준비했으니까 기대하라고. 뭐라고요? 내 목소리, 내 노래만 듣게 될 거야. 이것만 있으면 말이지. 사이렌스톱. 스타리아나가 그냥 가수가 아니라 악당이었어? 거기다 윌리엄을 납치했다고? 거기서야, 스타리아나! 노래로 스타리아나를 막을 수 있을지도 몰라. 툴리, 노래해야 해. 넌 할 수 있어. 좋았어. 할 수? 이뚜뚜루루뚜루뚜루. 음악보다 더 강한 게 하나 있다면 그건 우정이야. 아아 Yeah. 1 3 4 5 6 6 6 5 7